శ్రీ వరలక్ష్మి గణపతి నమః. శ్రీ గురుభ్యో నమః. చంద్రశేఖరాష్టకం గానం డాక్టర్ ద్వాదశ. చంద్రశేఖర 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 పాహి మాం. చంద్రశేఖర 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 రక్ష మాం. రత్నసానుసురాసనం రజితాద్రిశృంగనికేతనం సింజినీకృతపన్నగేశ్వర మచ్యుతానలసాయకం క్షిప్రదగ్ధపురత్రయం త్రిదిశాలయైరభివందితం చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి why యమః. పంచపాండవ పుష్పగంధ పదాంబుజద్వయశోభితం పాలలోచన జాత పావక దగ్ధమన్మద విగ్రహం భస్మదిగ్ధకళేబరం భవనాశనం భవమవ్యయం చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి why యమః. మత్తవారణముఖ్య చర్మ కృతోత్తరీయ మనోహరం పంకజాసన పద్మలోచన పూజితాంఘ్రి సరోరుహం దేవసింధుతరంగసీకర సిక్తశుభ్రజటాధరం చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి why యమః. యక్షరాజసకలశుభాక్షహరం భుజంగవిభూషణం శైలరాజసుతాపరికృత చారుచామకళేబరం వైళనీలగళం పరస్వద ధారిణం మృగధారిణం చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి why యమః. కుండలీకృత కుండలీశ్వర కుండలం వృషవాహనం నారదాదిమునీశ్వరస్తుత వైభవం భువనేశ్వరం అంధకాంతకమాశ్రితామర పాదపం శమనాంతకం చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి why యమః. భేషజం భవరోగిణమఖిలాపదామపహారిణం దక్షయజ్ఞ వినాశనం త్రిగుణాత్మకం త్రివిలోచనం భుక్తిముక్తిఫలప్రదం సకలాగసంగనిబర్హణం చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి why యమః. భక్తవత్సలమర్చితం నిధిమక్షయం హరిదంబరం సర్వభూతహితం పరాత్పరమప్రమేయపమత్తమం సోమవారుణభూతాసన సోమపానిఖిలాకృతిం చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి why యమః. విశ్వసృష్టివిధాయినం పునదేవపాలన తత్పరం సంహరం తమపి ప్రపంచమశేషలోకనివాసనం క్రీడయం తస్మహర్షిశ్రం గణనాదయూధసమన్వితం చంద్రశేఖరమాశ్రయే మమ కిం కరిష్యతి why యమః. మృత్యుభీతమృకండుమాసూనుకృత స్తవం శివసన్నిధౌ యత్ర కుత్ర చ యః పఠేన్నవి తస్య మృత్యుభయం భవేత్. పూర్ణ. गुणमायुररोगतामखिलार्धसम्पद मादरम्। चन्द्रशेखर एव तस्य ददाति मुक्तिमयत्नतः। संसारसर्पदश्राणां जन्तूनामविवेकिनां चन्द्रशेखरपादाब्जस्मरणं परममौषधम्। रुद्रं पशुपतिं स्थाणुं नीलकण्ठमुमापतिं नमामि शिरसा देवं किन्नो मृत्युः करिष्यति। कालकण्ठकलामूर्तिं कालाग्निकालनाशनं नमामि शिरसा देवं किन्नो मृत्युः करिष्यति। अनन्तमव्ययं शान्तमक्षमालाधरं हरं नमामि शिरसा देवं किन्नो मृत्युः करिष्यति। आनन्दपरमं नित्यं कैवल्यपदकारणं नमामि शिरसा देवं किन्नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किन्नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिसिद्ध्यन्तकारणं नमामि शिरसा देवं किन्नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किन्नो मृत्युः करिष्यति। भस्मोद्धूलितसर्वाङ्गं नागाभरणभूषितं नमामि शिरसा देवं किन्नो मृत्युः करिष्यति। मार्कण्डेयकृतं स्तोत्रं यः पठेत् शिवसन्निधौ तस्य मृत्युभयं नास्ति सत्यं सत्यं पराम्यहम्। शिवेशान महदेव वामदेव सदाशिवा कल्पायुर्देहि मे पूर्णं यावदायुरारोगताम्। इति श्रीमहामाहात्म्ये मार्कण्डेयकृतः श्रीचन्द्रशेखराष्टकं सम्पूर्णम्। सर्वे जनाः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु।